뭐 하는 짓이지? 아주 시원하게 뒤통수 맞으셨습니다. 소안 떨지 말고 좀 찬찬히 조용히 얘기를 해보지. 배달하는 놈들 검찰 끈앞풀들입니다. 그래서요. 놈들이 장군님 일을 다 망쳤단 말입니다. 이 빨갱이 새끼들이 장부까지 싹 다 털어갔다고. 내 이 새끼들 싹에다 잡아다가 족칠 겁니다. 이게 다 회장님이 오냐오냐해서 이렇게 된 거 아닙니까? 아, 물론 장군님께도 당장 보고 드릴 거고요. 이거 그냥 안 넘어가실 겁니다. 예?